މިއަދު މިއުޅެނީ އެންމެނަށް ވެސް ވަރަށް މީރު އެއްޗެއް ހަދަން. އެއީ ކަށިކެޔޮ. ކަށިކެޔޮލަކީ ރާއްޖޭގަ ވަރަށް ހާއްސަ މޭވާއެއް. ކަށިކެޔޮ ފެނުކައްކާލާފަ ބޭނުންކުރުމުން އޭގެ ރަހަ އަދި އިތުރަށް މީރުވޭ. އެހެންވީމަ މިހާރު މިއޮތީ ކަށިކެޔޮ ފެނުކައްކާލާފަ. ދެން ރީތިކޮން ތޮށި މަށާލާފަ އެ ކޮށާލާނީ. ކަށިކެޔޮ ކޮށުމަށް މި ކިޔަނީ ކަށިކެޔޮ ލިޔުން. އެ ތުނިތުނިކޮން ކޮށުމަށް މި ކިޔަނީ ކަށިކެޔޮ ލިޔެލަނީއޭ. މި ސްމޫދީ ހަދަން މިއަދު މި ބޭނުންކޮށްލަނީ ލޯފެޓް މިލްކް، ޔޯގަޓް، ދެން ފޮނިރަހަ ލައްވާލަން މާމުއި. މިއަދު މި ހަދަނީ މީގެން ދެ ތަށި ސްމޫދީ. އެއީ ޝިފާނާއަށާ ޝިފާނާގެ ފްރެންޑް އާހިލްއަށާ. ސްމޫދީއަކީ ރޯދަ ވިއްލަން ވެސް ވަރަށް ރަނގަޅު ބުއިމެއް. އަދި ކުޑަކުދިންނަށް ވެސް ވަރަށް ރަނގަޅު ބުއިމަކަށް ވާނެ. މީގަ އެ ބޭނުންކުރާ މޭވާއަކުން އެ ލިބޭ އެކި އެކި ވިޓަމިންސް، މިނަރަލްސްގެ އިތުރަށް މިލްކުން އެ ލިބޭ ކެލްސިއަމް އަދި ޔޯގަޓުން އެ ލިބޭ ކެލްސިއަމްއާ އިތުރު މާއްދާތަކާ އަދި ޕްރޯޓީންގެ މާއްދާ އެއީ ހަށިގަނޑަށް ވަރަށް މުހިއްމު މާއްދާތަކެއް. އެންމެ ތުއްތު އިރުއްސުރެން ފެށިގެން ކުދިން ހަރަކާތްތެރިވެ އުޅުމަށް އަހުލުވެރި ކުރުމަށްޓަކާ އެކުދިންނަށް އެ މާހައުލު ބިނާކުރަން އެބަޖެހޭ. އެމީހުންގެ ހަށިގަނޑުގަވާ ހުރިހާ ގުނަވަންތަކެއް، ހުރިހާ މަސްތަކެއް، ހުރިހާ ހުޅުތަކެއް ބޭނުންކޮށް، ހިތާ ފުއްޕާމެޔާ ލޭދައުރު ކުރުމުގެ ނިޒާމް ރަނގަޅަށް ހިނގާ ދާހިއްލާ ވަރަށް ކަސްރަތު ހަށިގަނޑަށް ލިބޭ ކުދިން ކަމުގަ ވާނަމަ، އެކުދިން ބޮޑެތިވާނީ ދުޅަހެޔޮ ސިއްހަތެއްގަ. މިގޮތުން ސްކޭޓިންއަކީ ވެސް ކުޑަކުދިންނަށް ވަރަށް ރަނގަޅު ހަރަކާތެއް ކަސްރަތު ލިއްބައިދިނުމަށްޓަކާ. އެކުދިން އުފާވެރި، ދުޅަހެޔޮ ކުދިންތަކެއް ގޮތުގަ ބޮޑެތިވުމަށްޓަކާ، އެކުދިންނަށް އެ ފުރުސަތު ހޯދަދީ، ވީހާވެސް ގިނައިން ކުޅިވަރުތަކުގަޔާ އެކި އެކި ހަރަކާތްތަކުގަ ޝާމިލްވެ އުޅެން ފުރުސަތު ހޯދަދޭން ވަރަށް މުހިއްމު. ނަފްސާނީ ދުޅަހެޔޮކަމާ، ޖިސްމާނީ ދުޅަހެޔޮކަން، މި ހުރިހާ ކަމެއްވެސް ހަރަކާތްތެރިވެ އުޅުމާ، ކެއުމުގެ ރަނގަޅު އާދަތަކުން ކުދިންނަށް ލިއްބައިދޭ.